สวัสดีพี่น้อง เห็ดเผิ่งค่ะ มีทั้งเห็ดเผิ่ง อันนี้แม่น้อยบ่เคยกินค่ะ แต่เขาเจ้าว่ามันแซ่บ เห็ดอันนี้แม่น้อยบ่เคยกินเนาะ เคยกินแต่เห็ดเผิ่ง แม่น้อยว่าแม่น้อยสิเลือกเฮ็ดแต่เห็ดเผิ่งก่อน ส่วนเห็ดนี่บ่แน่ใจ อาจสิลวกแล้วเก็บไว้ให้แม่บี และแฟนคลับเพิ่นแนะนำมาว่าให้แม่น้อยเอาอันนี้มันออกนะคะ ในคลิป เดี๋ยวแม่น้อยจะลองเฮ็ดเบิ่งเนาะ อันนี้ลูกหลานคนไทยเขาไปเก็บมา เขาเอามาให้กินค่ะ เอาขึ้นมาส่งมาหั่นล่ะค่ะ บ่ได้ถ่ายคลิปเขา บาดนี้ก็เลยแบ่งอันปลาแดกปลาดุกไปให้เขา เขาเป็นคนเหนือ เขาเฮ็ดกินบ่เป็น แต่ว่าเขาหากฮู้จักกับคนอีสานอยู่ เขากำลังสิไปบ้านคนอีสาน ก็เลยว่า เออ เอาไปให้เขาปิ้งให้เขาทอดสู่กินเด้อ ว่าซั่น เดี๋ยวเฮาสิเฮ็ด สิทำความสะอาดให้เรียบร้อยเนาะ เตรียมหม้อแล้วค่ะ ทั้งสิลวก มาเบิ่งว่าแม่น้อยสิเอานี่ออกนะคะ เพิ่นว่าให้เอานี่ออก แฟนคลับ แม่น้อยสิลองเบิ่งเนาะ ต้มแล้วจ้ะ แม่น้อยลืมถ่ายให้เบิ่งค่ะ แต่เฮ็ดอันตำเครื่องแกงนะคะ แม่น้อยแยกออกเป็นเห็ดเผิ่งธรรมดากับเห็ดเผิ่งขาลายนะคะ เห็ดเผิ่งขาลายหรือขาดำ แยกออก แม่น้อยบ่ได้ใส่น้ำ เพราะว่าในนี้เวลาล้างแล้วน้ำมันหลายอยู่แล้วนะคะ ต้มไปสักพักเห็ดมันก็สิออกฟองมาเด้อค่ะเด้อ แม่น้อยตัดตอนโคโลเคเล แม่น้อยบ่มักอันเห็ดตอนน้อยๆมา เวลามาต้มแล้วมันเละ เนี่ยแม่น้อยมักจังซี่ เครื่องแกงก็เตรียมไว้แล้วจ้า ผักอีตู่นี่คือสิดับแนวรอบนี้แล้ว บ่ทันได้ไปเก็บอยู่พี่น้อง เดี๋ยวต้มอีกสักพักหนึ่งค่ะ ปิดไฟแล้ว เดี๋ยวสิเอาไปล้างนะคะ สิได้ต้มเห็ดเผิ่งขาลายต่อจ้ะ ได้มาแล้วเรียบร้อย เปิดน้ำเย็นค่ะเนาะ แม่น้อยจะต้มให้สุกประมาณ 80-90 นะคะ บ่เกินนั้น ปล่อยให้น้ำสะเด็ด เดี๋ยวเฮาสิแกงกันมื้อนี้ แกงสดฮ้อนๆ พอดีแม่น้อยหุงข้าวเหนียวไว้แต่วังเว็นแล้วค่ะ ข้าวเหนียวหุงนะคะ เนี่ยค่ะ ต้มเห็ดขาดำต่อ ในนั้นก็สิมีข้าวเบือ ตะไคร้ ใบมะกรูด หอมแดงนะคะ พริก หามีดก่อน ข่อยว่ารอบนี้นี่คือสิดับแนวแน่ๆ ดับแนวอะไร ดับแนวแน่ๆ ผักอีตู่ข่อยพี่น้อง ดับแนวแล้วละ คุ้มค่าแล้วแหละ สิให้น้องขวัญพาไปซื้อใหม่อยู่ค่ะ ส่วนนางอยู่ นางว่าวันหลังก่อนป้า ว่าซั่น มันวายแล้ว เดี๋ยววันหลังพาไปป้า หนูหยุดก่อน เห็นบ่ล่ะ มันก็คุ้มค่า กินคุ้มจนเกิน อันนั้นน่ะคือสิตายแน่นอน โหระพาตายไวเนาะพี่น้อง แต่อันนี้บ่ตายนี่ อันนี้ ที่จริงแม่น้อยก็บ่ค่อยกินได้ผักชีใบเลื่อย แม่น้อยบ่ค่อยมัก แต่ว่าเห็นมันงามก็ซื้อมาปลูกไว้ เอ้า พอแล้วเนาะพี่น้อง เดี๋ยวรอบหน้าสิบ่มีใส่ เอาไปล้างวะนี่ เฮาบ่ได้หาแต่ก็ได้แกงอยู่ น้อยแบ่งแกงครึ่งหนึ่งจ้ะ อันนี้น้ำยานางในอันน้ำหน่อไม้พี่น้อง แกงครึ่งหนึ่ง น้ำหน่อยๆ เฮ็ดเอาเจาะ นี่ เอาน้ำยานางจากหน่อไม้ขวด เอ้า เป็นบ้า ต้มเห็ดจังได๋จังบ่เปิดเห็ด โอ้ จังบ่เปิดไฟเนาะ เปิดไฟทางพุ้นก่อน แม่น้อยใส่อันข้าวเบือไปพร้อมเลยจ้ะ ตำแล้วเรียบร้อย เดี๋ยวเฮามาเบิ่งบัดผลสำเร็จจะน่ากินบ่ ผักอีตู่กับต้นหอม ทางนี้เป็นจังได๋ ทางนี้เดือดแล้ว ทางนี้ก็รอให้สะเด็ดน้ำค่ะ จังสิใส่ถุงนะคะ เอาทัพพีไปคนก่อน อันนี้แม่น้อยบ่เคยกิน เว้าอีหลี เห็ดตัวนี้ แต่ว่าแม่น้อยสิต้มไว้ ใส่ตู้เย็นไว้ บ่เคยกิน เคยกินแต่เห็ดเผิ่งธรรมดา แต่เขาว่าเห็ดตัวนี้แซ่บกว่าเห็ดเผิ่ง เนื้อมันแน่นกว่ากัน แต่ตามที่แม่น้อยคน แม่น้อยก็ว่ามันแน่นกว่ากันหลายเติบอยู่ ม่น้อยเฮ็ดเห็ด แม่น้อยบ่เฮ็ดตอนน้อยๆ จ้องงองแงงๆ เด้จ้ะ บ่เอา เวลาแกงมาล่ะ มุ่นเอเล่อยู่ บ่มัก บ่มักแบบนั้น มักแบบตอนใหญ่ๆ ยำแล้วเต็มคำเนาะ แต่ต้มแล้วน้ำมันสิดำเด้อตัวนี้ ดำออกจากขามันเนาะ ทางพุ้นก็เดือดบอกๆ พี่น้อง เรียบร้อยแล้ว ผลิตภัณฑ์จากลูกหลานเอามาให้เนาะค่ะเนาะ ถึงจะเป็นลูกหลาน บ่แม่นลูกหลานแม่ยายน้อย เขาก็เอามาให้กินอยู่จ้ะ ก็ยังมีความดีอยู่เด้จ้ะเนาะ นี่ ในหม้อก็ยังเหลืออีกจ้า อันนี้ก็รอให้มันเย็น สิแบ่งใส่ถุงเด้อค่ะเด้อ เอาละ ขอบคุณนะจ๊ะ ลูกสาวหลานสาวที่เอามาให้กิน ขยับออกก่อนพี่น้อง มันฮ้อน เพราะว่าเพิ่งแกงแล้วใหม่ๆ อุ้ย ขอบคุณมากนะคะ ด้วยรักจากใจจ้า รักนะ จุ๊บๆ